옆에 분에게 인사하겠습니다. 예수는 그리스도십니다. 挨拶します。イエスはキリストです。 그리스도는 모든 문제 해결자이십니다. すべての問題の解決者です。 오늘 그 성가대가 부활하신 주, 살아계신 주님 찬양했습니다. 今日、聖歌隊が主は今生きておられるという賛美を賛美しました。 우리 주님은 살아계시고 살아계십니다. 私たちの主は今も生きておられます。 그런 증거로 주일 강단 말씀을 통해서 우리를 인도하시고 말씀을 주십니다. その証拠として、この手術の講談メッセージを通して、私たちに御言葉をくださり、証を与えてくださいます。 그러므로 주일 강단은 단순하게 목사의 설교가 아니라 주님의 음성으로 들려줄 수 있도록 하나님이 우리에게 성령을 역사하십니다. ですから、この手術の講談メッセージは、ただの牧師の説教ではなくて、生きとられる神様の御言葉であり、そう信じられるように神様は働いてくださいます。 설교가 하나님의 음성으로 들릴 때부터 많은 응답이 옵니다. 説教が神様の御声として聞こえる時から、たくさんの答えが始まります。 정말 하나님의 자녀의 축복이 넘치게 됩니다. 真に神様の子供としての祝福があふれることでしょう。 그래서 하나님의 음성으로 들리려면 두 가지 방법을 여러분이 알아야 합니다. そこで説教を神様の御声として聞くためには2つの方法がありますが、それをご存知であることを願います。 우리가 가지고 있는 우리 성도님들이 가지고 있는 문제를 하나님께 이렇게 말씀하세요. 이 설교를 통해서 주님의 답을 얻게 하여 주옵소서. まずは今生徒の皆さんにいろんな問題があることだと思います。そこでこう祈ってください。神様、今日の講談の御言葉を通して私の問題に答えてください。 나의 염려 문제를 주님께서 말씀해 주세요. 답으로. 私の悩みや今抱えている不安に神様が御言葉で答えをください。 분명히 들려지게 됩니다. すると間違いなく主の御声が聞こえることでしょ 또 う。 한 가지는 주님이 저한테 나한테 하시고자 하는 말씀이 무엇입니까? そしてもう一つは神様が私に願っておられることは何ですか？ 그것을 알고 싶습니다. それが知りたいです。 그를 여러분이 기도하세요. そのように祈りながら聞いてください。 예를 들어서 여러분이 일본 천황을 만났다고 합시다. 例えば皆さんが天皇にお会いすることになったとしましょう。 그분이 여러분한테 무슨 말을 했을 때 그 말을 알고 싶을 것입니다. 天皇が皆さんに何か声をかけるとき、聞き逃さないようにすごく耳を傾けると思います。 뭘 약속했다면은 뭘 이렇게 해주겠다, 뭘 하라 이렇게 약속했다면 그 말씀은 굉장히 오래 붙잡을 것입니다. またこれからはこうしてくださいとか、今度はこうしましょうと何か次のことを約束されたら、きっとそのことは全く忘れないで覚えていることでしょう。 천황보다도 더 수천 비교할 수 없는 위대하신 살아계신 우리 주님이 우리를 구원하신 주님이 말씀을 분명히 주십니다. でもその天皇とは比べられないほどに万軍の主であり、全能なる神様が私たちに御言葉を語りかけてくださいます。 그걸 못 듣고 가면은 그 예배에는 정말 많은 손해를 보는 것입니다. それを聞き逃す、また聞き逃す、あるいは聞き流す礼拝になってしまったら、それはたくさん損していることになってしまい 분명히 ます。 하나님께서 말씀해 주십니다. 神様は私たちに語りかけてくださいます。 꼭 알려지게 앞서서 それが分かるようにしてください。 듣게 하여 주옵소서. 聞こえるようにしてください。 여러분 그런 기도하시기 바랍니다. そう祈ることを願います。 분명히 들려지게 됩니다. 間違いなく皆さんの耳に聞こえてくることでしょう。 오늘 하나님 말씀 제목은 참 선지자이신 그리스도. 今日の神様の御言葉のタイトルは、誠の預言者であるキリストです。 우리 인생에 있어서 최대의 문제는 죽음입니다. 私たちの人生において最大の問題は死です。 인간에게서 죽음보다 더 큰 문제는 없습니다. 人間に死よりも大きな問題はありません。 이 오늘 본문에 나오는 내용도 그 내용입니다. 今日の本文で取り扱っているのも死のことです。 11절 12절에 그 후에 예수께서 나인이란 성으로 가실 때 제자와 많은 무리가 동행하더니 성문에 가까이 이르실 때에 사람들이 한 죽은 자를 메고 나오니 이는 한 어머니의 독자요 그의 어머니는 과부라 그의 성에 많은 사람도 그와 함께 나오거늘. 11節から12節です。それから間もなくイエスはナインという町に行かれた。弟子たちと大勢の人の群れが一緒に行った。イエスが町の門に近づかれると、やもめとなった母親の一人息子が死んで担ぎ出されたところであった。町の人たちが大勢その母親に付き添っていた。 과부는 이미 남편이 죽은 사람이에요. やもめですから、もうすでに夫には先立たれています。
그 당시에 남편이 없이 사는 것은 상당히 어려운 삶을 사는 것입니다. その当時、夫に先立たれて女一人で生きていくというのは非常に難しいことでした。 아들 하나 의지했는데 아들도 이 젊은 아들이 청년인데 죽었습니다. ですから頼りはただ一人息子しかいないんですけれども、彼もまだ若いのに死んでしまったわけです。 죽은 사람도 그렇지만 또 남아있는 사람도 정말 절망 속에 있는 것입니다. 死んだ人自身も気の毒ですが、残された人も完全に絶望に追いやられている、そういう状態でした。 여기에 대한 오늘 답을 하나님이 주십니다. その死に対する答えを神様が与えてくださ 내 い 앞에 ま 있는 す。 큰 문제에 대한 답을 줘요. 私の目の前にある最大の問題に対して答えをくださいました。 이런 죽음은 이런 큰 문제는 언제부터 시작됐느냐? では死というどうしようもないこの大きな問題はいつから始まったのでしょうか。 성경에 그 이유를 언제부터 나왔는지를 시작됐는지를 말해줍니다. 聖書はこの死がいつから始まったのかを教えてくれています。 원래 처음 인간이었던 아담과 하와는 하나님의 형상대로 창조되어서 영원토록 정말 행복하도록 창조되었습니다. 最初の人であるアダムとエバは神様に創造されたものとして完全な祝福と幸せの中で生きていました。 죽지도 않고 정말 영원히 살도록 창조됐어요. 死もない永遠な命が与えられていました。 그런데 이 사단의 유혹을 받고 죄를 짓고 하나님과 관계를 끊고 그때부터 죽음이 し 시작됐습니다. かしサタンに誘惑されて罪を犯したことにより神様との関係が断絶され、その後から死といったようなさまざまな問題が始まりました。 창세기 3장 19절에는 너는 흑인이 흑으로 돌아갈지어다 하시니라. 創世記3章の19節にはあなたは塵だから塵に帰ると書いてあります。 단순한 흑이 되고 말았어요. 単なる塵に帰ってしまうわけです。 하나님 인간을 흑으로 만들고 생기를 부어넣어서 산영으로 하나님 형상으로 창조됐는데 神様は私たちを塵で形作り、しかしその花に命の息を吹き込むことによって私たちは生きた人となったのですが、 하나님과의 관계가 끊어지니까 흑이 된 것이죠. その命の息を与えた神様との関係が完全に断絶してしまったので、ただの塵に帰るしかないわけです。 죽게 되는 인간입니다. 死ぬしかない、死しか待っていないのが人です。 그래서 그 죽음은 죄의 싹이라고 로마서 6장 23절에 기록되어 있습니다. ですからローマ6章23節には罪から来る報酬は死ですと書いてあります。 죄의 싹은 사망이에요. 罪から来る報酬は死です。 그러면 그 죄를 짓도록 해서 사망하게 하는 존재가 있습니다. では私たちに罪を犯させて死に追いやった存在があります。 히브리서 2장 14절에는 사단이 그 권세를 가지고 죽음의 세력을 잡은 자 곧 마귀. ヘブル2章14節に見てみますと、その張本人が書いてあります。死の権威を持っている悪魔という死の力を持つ者と書いてあります。 이 마귀가 죽음의 세력을 가지고 인간을 붙잡고 있는 こ 것입니다. の悪魔が死の力を持って人々を人間を捉えているわけで 근데 す。 인간은 어떻게 할 수가 없어요. ですからもう人はどうしようもありません。 죽음의 문제를 해결할 수 없어요. 死という問題の前でどうすることもできません。 마귀가 그걸 잡고 있기 때문에 悪魔がこの死の力を持っているからです。 죄의 문제를 가지고 있기 때문에 罪の問題を持っているからです。 인간은 어쩔 수 없이 죽게 되어 있어요. ですから人間はどうしようもなく死ぬしかない存在になりま 하나님과의 し 관계가 た。 끊어져 있기 때문에 어쩔 수 없어요. 神様との関係が切れているのでどうすることもできません。 그게 인생의 문제입니다. それが人生の最大の問題です。 누구에게나 오는 문제들이에요. 誰にも平等に訪れる問題です。 그런데 이게 오늘 말씀에 해답을 주셨습니다. しかし今日の御言葉を通してその問題に回答をくださいました。 인간에게는 없는데 하나님에게 있는 것입니다. 人間にはその解決を与えることはできないのですが、神様だから与えることができるのです。 그게 해결자 그리스도십니다. ですから解決者キリストです。 나인성의 과부에게 이 해결자 그리스도께서 찾아오셨습니다. このナインの町のやもめに解決者であるキリストが訪れました。 죽은 아들을 살리셨습니다. 死んだ息子を生き返らせます。 죽은 사람을 살리는 내용들이 누가복음 여기에 7장에 나인성의 이 사건은 누가복음 7장에만 기록되어 있어요. このナインの町の出来事はルカの7章にしか記録されていません。 또 8장에 보면 누가복음 8장에는 회당장의 야이로의 딸을 살리신 내용도 또 8장에 기록되어 있습니다. ですが他の8章を見てみると、また他の地で神様は死者をよみがえらせます。街道長の娘をよみがえらせました。 어린 딸이 죽었는데 슬픔에 잠겨 있는데 예수님께서 그 딸을 살리셨습니다. まだ若い12歳の一人娘がいたのですが、彼女が死んでしまい悲しみに沈んでいたところ、イエス様は顧みてよみがえらせてくださいます。 또 요한복음 11장
33절 44절 내용 보면은 이 마리아와 마르다의 형제에 있던 그 형제인 나자로를 죽어서 사흘이나 돼가지고 썩은 냄새가 나는 무덤 속에 있는 나사로를 살려내셨습니다. またヨハネの福音書11章17節から見てみると、マルタとマリアの兄弟であるラザロをよみがえらせました。もう死後から3日も経っていて、腐って腐臭がしている状態なのに、彼を完全に生き返らせます。 예수님만이 할 수 있는 일이었어요. これはイエス様にしかできないことです。 예수님만이 하셨어요. イエス様だけができることです。 왜 그분만 그렇게 그런 일을 할 수가 では 있었습니까? どうしてイエス様だけがこのような生き返らせる宮沢を起こすことができるのでしょう 그분은 か。 우리와 같은 사람이 아니었습니다. イエス様は私たちと同じような人間ではありません。 종교를 만든 저는 종교가가 아니었어요. ただの宗教の思想ではありません。 창조주셨어요. 創造主でした。 하나님의 아들이셨어요. 神様の御子でした。 생명의 주님이셨어요. 命の主でした。 그 요한복음 1장 3절 4절에는 ですからヨハネ1章3節から4節には、 사도 요한은 이렇게 예수님에 대해서 말씀했습니다. 使徒ヨハネはイエス様について次のように言いました。 만물이 그로 말미암아 지은 바 되었으니 지은 것이 하나도 그가 없이는 된 것이 없느니라. 그 안에 생명이 있었으니 그 이 생명은 사람들의 빛이라. すべてのものはこの方によって作られたもので、この方によらずにできたものは一つもない。この方に命があった。この命は人の光であった。 예수 그리스도는 바로 생명의 주님이세요. イエス・キリストは命です。 사망 命の主です。 사망에서 생명으로 옮기시는 분이에요. 死から命に移すことができる方です。 요한복음 5장 24절에 내가 진실로 진실로 너희에게 이르노니 내 말을 듣고 또 나 보내신 이를 믿는 자는 영생을 얻었고 심판에 이르지 아니하나니 사망에서 생명으로 옮겼느니라. ヨハネ5章24節、誠に誠にあなた方に告げます。私の言葉を聞いて、私を使わした方を信じる者は永遠の命を持ち、裁きに遭うことがなく、死から命に移っているのです。 그리스도는 사망의 생명으로 옮겼다고 그랬어요. キリストはすでに死から命に移っているとおっしゃいました。 우리를 지옥의 천국으로 옮겼다고 그랬어요. 私たちを地獄から天国に移したとおっしゃいました。 천국에 가도록 생명을 얻도록 노력하라고 말씀하셨어요. イエス様は天国に行けるように、命を得られるように頑張りなさい、努力しなさいとはおっしゃいませんでした。 죽은 이 청년이 어떻게 노력하겠어요? そんなことを言ってしまったら、もう死んでしまったこの一人息子はどうやって努力せよというのでしょうか。もうどうすることも引き返せません。 죽은 이 청년은 아무 노력할 수 없어요. もう死んでしまったこの青年は自分では何も頑張れないし、どんな努力もできません。 종교는 죽은 사람한테 노력하라는 것이 で 종교예요. も宗教はもう死んでしまった人に対して頑張りなさいというのが宗教です。 불가능한 얘기를 하는 거예요. 不可能なことをやれと言います。 종교 생활을 하면 할수록 힘들어요. ですから宗教生活は重ねれば重ねるほど辛くなっていきます。 우리는 종교 생활이 아닙니다. 私たちは宗教生活ではありません。 생명이에요. 命です。 예수 그리스도는 생명이에요. イエス・キリストは命です。 사망의 생명으로 옮겼느니라고 死 했어요. から命に移っているのです。 그래서 예수께서는 내가 곧 길이요 진리요 생명이니 ですからイエス様は私が道であり真理であり命なのです。 나로 맘자는 아버지께 올 자가 없느니라고 했습니다. 私を通してでなければ誰も父の身元に来ることはありません。 그래서 죽은 자를 살리신 것이에요. ですから死者をも生かすことができま 그래서 した。 우리가 영적으로 죽었는데 우리를 살리셨어요. 私たちのことも霊的に死んでいた私たちを生き返らせてくださいました。 우리를 살리셨어요. 私たちを生き返らせました。 아멘. 구약에도 유명한 선지자였던 엘리야가 죽은 사렙다 가부의 아들을 살렸습니다. 旧約聖書でも有名な預言者であるエリアがサレパトのヤモメの息子をよみがえらせます。 또 그 제자였던 엘리사도 수렙 여인의 아들을 살리셨습니다. またその弟子であるエリシャもシュレムの町のヤモメの息子をよみがえらせました。 근데 이들의 살리는 방법은 달랐어요. でも彼らのよみがえらせ方、生き返らせ方は少し違います。 하나님께서 간절히 기도했어요. 神様に彼らは切実に祈りました。 하나님 이 아이를 살려주옵소서. 神様、この息子を生き返らせてください。 또 베드로도 예수님 제자인 베드로도 이 여제자 타비다를 살리셨습니다. またイエス様の弟子であるペテロも女弟子であったダビダを生き返らせました。 근데 어떻게 살렸냐? 주님께 간절히 기도했다고 그랬어요. ペテロの生き返らせ方もイエス様に切に祈った、神様に切に祈ったと書いてあります。 근데 예수님은 누구한테 기도하는 게 아니에요. ですがイエス様は誰かに祈って宮沢を起こしたのではありませ 예수님 ん。 자신이 하나님이기 때문에 イエス様ご自身が神様ですか 예수님 ら、 자신이 생명이기 イエ 때문에 ス様ご自身が命ですから、 누구한테 기도한 것이 아니라 誰かに祈り求めたのではなくて 명령했던 것입니다. 命じたわけです。
이 7장 14절을 보니까 7章14節を見てみると、 가까이 가서 그 관에 손을 대시니 맨 자들이 서는지라 예수께서 이르시되 청년아 내가 내게 말하노니 일어나라 하시매. そして近寄って缶に手をかけられると、担いでいた人たちが立ち止まったので、青年よ、あなたに言う、起きなさいと言われた。 명령했어요. ただおっしゃっただけです。 영어로 get up 일어나라. あなたは起きなさい。 명령하니까 청년이 일어나는 것입니다. そう命じたところ、青年が起き上がりました。 또 이 나사로 살릴 때도 그렇습니다. ラザロを生き返らせる時もそうでした。 명령했어요. イエス様は命じただけです。 요한복음 11장 43절에 이 말씀을 하시고 큰 소리로 나사로야 나오라 부르시니. ヨハネ11章44節を見てみると、そしてイエスはそう言われると大声で叫ばれた。ラザロよ、出てきなさい。 나오라 나사로야 나오라 부르짖었어요. ラザロよ、出てきなさい。そう呼びかけました。 부르시니 나오라 부르시니 そのように叫ばれました。 나왔던 것이에요. そうしたら出てきたわけです。 예수님 자신이 생명 주님이기 때문에. なぜならイエス様ご自身が命の主であるからです。 만약 예수님이 청년아 또 아니면 나사로야 하지 않았으면 다 일어나고 다 살아났을 거예요. もしイエス様がここであなたはとかラザロよというふうに対象を限定していなかったら、周りの死者がみんな生き返ったことでしょう。 창조주니까요. 創造主ですから、 말씀으로 창조하신 분이기 御 때문에. 言葉で全てを創造された方です 다 から、 일어나면 다 일어날 みんなが 거예요. 生き返ってしまいます。 다 나오라면 다 무덤에 다 나왔을 み 거예요. んな出てきなさいと言ったらみんな出てきます。 그 문제돼요. でもそれはパニックになるでしょう。 그래서 정말 주님은 정말 유일한 그리스도, 유일한 하나님 만나는 길이에요. イエス様は唯一なキリストであり、ただ一つの神様に出会う道です。 누구도 예수님을 따라할 수 없어요. 誰もイエス様の真似はできません。 누구도 예수님처럼 그렇게 사망 권세를 깨뜨릴 수 없어요. 誰もイエス様のように死の力を打ち砕くことはできません。 사단을 이길 수가 없어요. サタンに打ち勝つことはできま 그래서 せん。 그리스도가 예수가 그리스도인 で 것입니다. すからイエス様だけがキリストであるわけです。 우리 주님은 그래서 모든 문제 해결자입니다. だから私たちの主は全ての問題の解決者です。 불교를 만든 이 석가모니에게도 그런 비슷한 에피소드가 있어요. 仏教の創始者であるブッダにも似たようなエピソードがあります。 어느 날 그 마을에 이 과부의 아들이 죽었는데 그 과부가 슬퍼져서 석가모니에게 찾아와서 우리 아들을 살려내라고 이렇게 부탁을 했습니다. ある日、村のヤモメが自分の一人息子を亡くしてしまい、悲しみに沈んだ彼女はブッダのところに行って自分の息子を生き返らせてくださいと言いました。 그런데 이 석가모니가 이렇게 말씀했어요. ブッダはこう 이렇게 答え 말했어요. ます。 가서 동네 가서 한 번도 죽지 않는 집에 가서 쌀을 얻어다가 밥을 지어라고 했어요. 村に帰って一人もこれまで一人の死者も出したことのない家に行き、お米をもらってそれで米を炊きなさい。 이 과부는 희망을 가지고 갔어요. だからヤモメはその通りにすればきっと息子が生き返るんだという希望を持って村に戻り 네, まし 하루 た。 종일 찾았지만 그런 집이 하나도 でも一 없었어요. 日中一人も死者を出したことがない家を探したのですが、一つもそんな家庭はありませんで 그래서 し 좀 た。 힘이 빠지고 낙심돼서 돌아왔어요. 彼女は落胆して帰ります。 이 석가모니가 그렇다. 인간 한 번 죽으면 인간 한 번 다 죽게 된다. そこでブッダはこう言います。そうだ、誰も死なない人間はいない。 그걸 알려줬어요. それを教えるために彼女にそう言ったわけです。 철학이에요, 철학. ですから一つの哲学に過ぎません。 종교가 뭐 생명이 있는 것이 아니라 그냥 단순한 철학입니다. 命はなくただ教訓であり教えに過ぎません。 종교는 철학이고 생명이 없어요. 宗教は教えに過ぎず何の命はありません。 만약에 예수님처럼 그런 신용을 한다면 그것은 정말 악령이에요. もしイエス様のような真似事をしたのならばそれは悪霊の働きです。 뭐 악령도 뭘 조금 역사가 일어납니다. 병들로 조금 고칠 수도 있고. 悪霊も少し宮沢を起こすことができます。病気を治したりとか。 그런데요, 생명은 없어요. しかし死に命を与えることはできませ 그런 ん。 거짓을 가지고 사람들을 속여가지고 멸망시키는 것입니다. ですがほんの小手先の技を見せかけて起こしてそれで人々を惑わして引きずっていくわけです。 더 많은 문제를 갖다 줘요. そして少しの問題を解決して引きつけてはより大きな問題を与えます。 마귀가 온 것은 사람을 죽이고 멸망시키고 도취하기 위해서 왔기 な 때문에. ぜならもともと悪魔は殺し盗み殺し滅ぼすものだからです。 그러나 예수님이 오신 것은 양으로 생명을 얻게 하고 또 풍성한 삶을 우리에게 주시기 위해서 しかしイエ 뜻입니다. ス様は良い羊飼いとして来られ私たちに命を与え豊かにするためにお越しになりました。 아멘. 그래서 우리가 이 청년을 살린 사건을 통해서 우리가 세 가지를
알 수가 있습니다. イエス様がこの一人息子を生き返らせたこの出来事を通して私たちは3つのことが分かります。 먼저 예수님 자신이 정말 사망 권세를 깨뜨리고 지옥에서 저주에서 죄에서 사단에서 건져주시기 위해서 오신 주님으로 십자가에 죽으시고 본인이 십자가에 죽으시고 다시 살아나실 것을 알려주시기 위한 것이었습니다. イエス様がなぜこのような出来事を起こされたのか、それはイエス様が死の力に打ち勝ち、サタンの力に打ち勝つ唯一な解決者であり、その死の身代わりとしてイエス様ご自身が十字架で死なれるということを示すためであります。 베드로가 주는 그리스도시요 살아계신 하나님의 아들이라고 고백하고 나서 ペテロがあなたは生ける神の御子キリストですと告白した後、 예수님께 이렇게 말씀했어요. イエス様はこう言われました。 이때로부터 예수 그리스도께서 자기가 예루살렘에 올라가 장로들과 대제사장들과 서기관들에게 많은 권한을 받고 죽임을 당하고 제3일에 살아나야 할 것을 제자들에게 비로소 나타나시니. その時からイエス・キリストはご自分がエルサレムに行って長老、祭司長、立法学者たちから多くの苦しみを受け殺され、また3日目によみがえらなければならないことを弟子たちに示し始められた。 예수님께서 죽으시고 부활하실 것을 알려주기 위한 イエス 것이었습니다. 様ご自身が私たちのために死に、そしてよみがえられることを教えるためでありまし 또 た。 두 번째로 예수 그리스도를 믿는 우리도 죽지만은 한 번 죽지만 그러나 반드시 부활을 한다는 것을 알려주기 하는 것입니다. そして2つ目の理由は、イエス・キリストを信じている私たちは、この身体が死んだとしても、私たちは天国で永遠に生きる永遠の命があることを教えるためです。 예수 믿고 죽으면은 이 영은 천국에 갑니다. イエス様を信じて死にますと、この魂は天国に入 근데 ります。 몸은 이 땅에 돌아가는 거죠. 身体は塵に帰ります。 땅으로 돌아가서 없어져요. 塵に帰ってなくなります。 그러나 주님께서 재림하실 때 이 몸도 다시 부활하는 것입니다. しかし、主が再臨なさるときは、私たちのこの肉的な体も共によみがえります。 데살로니가전서 4장 16절에 주께서 호령과 천사장의 소리와 하나님의 나팔 소리로 친히 하늘로부터 강림하시리니 그리스도 안에서 죽은 자들이 먼저 일어나고 第一テサロニケの4章16節には次のように書いてあります。主は号令と御使いの頭の声と神のラッパの響きのうちにご自身が天から下ってこられます。それからキリストにある死者がまず初めによみがえり、 우리가 죽어서 몸이 없어지는 것이 아니라 다시 부활은 이제 썩지 않는 몸으로 새롭게 부활한다는 것을 약속하신 것입니다. 私たちは魂だけ生きて、この肉体は完全に死んでしまうというわけではなくて、主の再臨の日にこの肉体ももう二度と死なない、朽ちない体として共によみがえります。 죽음을 두려워할 필요가 없는 거예요. ですから何も死を恐れる必要がありません。 죽음 후에 더 새로운 몸으로 더 완벽한 몸으로 우리는 부활하기 때문에 死の後に私たちはより新しい、より完璧な朽ちない体としてよみがえるからです。 사망이 두렵지 않아요. ですから死が怖くありません。 절망이 없어요. 絶望がありませ 참 ん。 소망이에요. 誠の希望があります。 그게 우리의 죽음이에요. それが私たちの死です。 또 세 번째로 이 죽음까지도 인간의 가장 큰 문제인 죽음까지도 해결해 주신 주님이 우리들이 가지고 있는 문제, 그 어떤 문제라도 해결해 주신다는 약속입니다. そして3つ目に主がこの出来事で教えてくださるのは、死すらも解決されるイエス様が私たちと共にいて、どんな問題も解決してくださるという約束です。 죽음보다 큰 문제는 없어요. 死より大きな問題があるでしょうか。 큰 문제도 해결해 주셨는데 どんな死すらも解決されたのに、 이 땅에 살면서 어떤 문제도 예수님한테 문제될 것이 없어요. この地上にあるどんな問題もイエス様には問題になりません。 그 문제를 해결해 주시겠다는 거예요. その問題も解決してくださるということです。 어떤 문제도 문제되지 않는다는 말씀이에요. イエス様にはどんな問題も問題にならないという約束です。 죽음도 두려워하지 않듯이 死をも恐れなくていいように、 어떤 문제도 두려워하지 말라. どんな問題の前でも恐れてはいけな 내가 い。 하나님 만나는 길이다. 私が神様に出会う道だ。 사단과 죄와 모든 문제 해결한 하나님의 만나는 길이다. サタンと罪とすべての問題を解決する命だ。 그 말씀을 붙잡으라는 거예요. その御言葉をつかみなさいということです。 믿으면 되는 거예요. 信じればその通りになります。 믿으면 하나님의 주님이 살아계시다는 증거를 주세요. 信じればイエス様はご自身が生きておられるという証を与えてくださいます。 내 생각, 내가 가지고 있는 불신앙 때문에 못 믿도록 사단은
우리를 방해합니다. でも私たちは自分の考えや自分の不信仰のせいで信じられないし、サタンも不信仰するように仕向けます。 문제 가지고 있는 분들은 정말 이 답을 얻길 바랍니다. ですから問題に悩んでいる方はこの答えがあることを確かに掴んでください。 부활하신 주님 말씀을 믿어서요 절대 실망하지 않습니다. よみがえりのイエス様を信じて決して失望することはないでしょう。 분명히 체험을 주세요. 間違いなく体験が与えられます。 정말 주님은 살아계시다는 체험을 주세요. 本当に主は生きておられるという体験が与えられます。 그 체험을 주시기 위해서 문제가 있는 거예요. その体験のために問題もあるわけです。 아멘. 예. 그래서 체험하도록. 問題がないと体験もできないでしょ 이 う。 아들이 죽었기 때문에 부활을 체험했던 것이에요. この一人息子が死んだからこそ生き返りを復活を体験できたわけです。 그게 체험이잖아요. これが体験でしょ 누구보다도 う。 가장 이 과부와 이 아들은 가장 그리스도를 체험한 사람들이에요. 誰よりもイエス・キリストを体験したのは間違いなくこのヤモメと一人息子であるはずです。 우리가 그런 체험이 있기를 주의 이름으로 축원합니다. そのような体験が皆さんにあることを願います。 아멘. 예, 세 번째로 그래서 우리가 말씀의 능력과 사명을 가지자는 ですか 것입니다. ら3つ目に私たちは御言葉の力をしっかりと信じ使命を持たなければなりません。 말씀을 정말 믿으면은 本当に御言葉の力を信じれば 말씀이 각인이 되면 응답이 옵니다. そして御言葉が自分に刻みつけられれば御言葉通りに答えられます。 말씀을 들어본 적도 없고 御言葉を聞いたこともないし 믿은 적도 없기 信 때문에 じたこともないので 문제가 있는 거예요. いつまでも御言葉の力を感じられず問題があるわけです。 이 일본은요 우울증 이런 모든 질병들이 너무 많은 나라예요. 日本はすごくうつもそうですしいろんな精神疾患が増えております。 그 가장 문제가 영적인 문제예요. 그게. 一番の原因は霊的な問題です。 불신자들에게 영이 죽어 있어요. 未信者は霊が死んでおります。 영이 하나님 모르는 영이 죽었단 말이에요. 神様を知らない神様との関係が壊れているので霊が死んでい 또 ます。 성도들은요 여러 가지 너무나 근심 걱정 염려 때문에 믿음이 없는 거예요. でもせっかく神様を信じている生徒たちも自分の心配や不安でいっぱいで御言葉を信じないので信仰がありません。 너무 많은 것에 생각이 마음이 あ 뺏겼어요. まりにもいろんなことに心と考えが奪われていま 여러 す。 가지에 신경이 써야 할 것이 너무 많아요. あれこれと気にしないといけないことがたくさんある状態 그게 です。 일본 나라의 그 분위기입니다. それが日本という国雰囲気のあるもう雰囲気になってしまっています。 말씀을 정말 집중하고 本当に御言葉を信じて 말씀을 そこに目を向けて 말씀을 믿기만 하면 되는데 御言葉を信じさえすればいいのに 말씀 믿으면 영이 살아나요. 御言葉を聞くと霊が生き返り 영이 ます。 강해집니다. 霊が強くなります。 진짜 말씀을 들으면 치유돼요. 本当に御言葉を聞くと耳を傾けると癒されます。 우리 저 사모가 B형 간염 평생 앓았어요. 牧師夫人はずっと B 型肝炎を患っていまし 말씀을 た。 계속 말씀 묵상하다 나았었어요. でもずっと御言葉に集中して御言葉を聞き続けたところ癒されました。 우리 교회 증인들이 많아요. 他にも我が教会にはたくさんの証人がいるでしょう。 말씀은 능력입니다. 御言葉は力です。 우울증 치유됩니다. うつ癒されます。 그럼 뭐 정신분리증 치유됩니다. 精神障害癒されます。 아니 어떤 질병도 해결됩니다. どんな病も癒されます。 그 말씀의 능력이에요. それが御言葉の力ですから。 그 히브리서 4장 12절에 ですからヘブル4章12節には 하나님의 말씀은 살아있고 활력이 있어 좌우에 낯선 어떤 검보다도 예리하여 혼과 영과 및 관절과 골수를 찔러 쪼개기까지 하며 또 마음의 생각과 뜻을 판단하나니 神の言葉は生きていて力があり、両刃の剣よりも鋭く、魂と霊、関節と骨髄の分かれ目さえも差し通し、心のいろいろな考えや計り事を判別することができます。 아멘. 말씀의 능력이에요. これが御言葉の力です。 말씀보다도 더 능력 있는 것이 없어요. 御言葉以上の力はありません。 그 말씀을 우리는 가지고 있습니다. この御言葉を私たちは持っています。 그게 말씀에 그래서 각인하는 자는 だ 것입니다. から御言葉を刻印せよというわけです。 아멘. 자, 말씀의 능력이 얼마나 큰가를 구약 성경에서도 말씀해 줍니다. 御言葉の力がどれほど大きいか、旧約聖書でも教えています。 에스겔 37장 9절 10절 말씀에 エゼキエル書37章9節から10節です。 또 내게 이르시되 인자야 너는 생기를 향하여 대언하라 생기에게 대언하여 이르기를 주 여호와께서 이같이 말씀하시기를 생기야 사방에서부터 와서 이 죽음을 당한 자에게 불어서 살아나게 하라 하셨다라. 이에 내가 그 명령대로 대언하였더니 생기가 그들에게 들어가매 그들이 곧 살아나서 일어나 서는데 극히 큰 군대더라. その時主は仰せられた。息に予言せよ、人の声を予言してその息に言え。神である主はこう仰せられる。息を四方から吹いてこい。この殺された者たちに吹きつけて彼らを生き返らせよ。
私が命じた通りに予言すると、息が彼らの中に入った。そして彼らは生き返り、自分の足で立ち上がった。非常に多くの集団であった。 이 에스겔이라는 선지자에게 하나님께서 이런 명령을 했어요. エゼキエルという預言者に神様がこういう命令をされまし 또 た。 죽어있는 뼈들, 어마어마하게 많은 뼈들에게 가서 말을 해라고 했어요. 谷間の中にあるたくさんの死体に向かってこう命令せよと言われるわけです。 뼈를 향해서 말하라. その死体に向かって骨たちに向かって予言せよ。 살아나라고 말해라. 生き返れと予言せよ。 생기가 들어가서 살아나라. 命の息が吹き込んで生き返れと予言せよ。 근데 말은 그 말대로 했더니 그 뼈들이 살아나가지고 군대가 됐단 말이죠. その通りに言ったところ完全に死んで骨になっていたその乾いた骨たちが生き返って非常に多くの集団の軍隊になりました。 뼈들도 살아나서 군대가 되는 骨すらも蘇って生き返って軍隊になる。 그게 하나님의 말씀이 それ 능력이에요. が神様の御言葉の力です。 우리가 말씀이 정말 살아있다는 것이 정말 체험된다는 것이 실현된다는 것이 응답된다는 것은 믿어봤어요. 御言葉は本当に生きていて力で実現されるということを本当に信じてみてください。 그런데 누가 말해줘야 해요. でも誰かがその御言葉を言ってあげないと実現できません。 결국 문제는요. 결국은 믿음이 없어서 문제고 結局の問題は信仰がないことであり、 말씀을 붙잡지 않아서 오는 문제예요. 御言葉をしっかり掴んでいないことによる問 누가 題です。 말해주지 않으니까 그런 거예요. 誰も言ってあげないからです。 가서 말해줘라. ですから言って予言せよ。 그게 우리의 사명이에요. それが私たちの使命です。 한 번도 말씀을 들어본 적도 없고 誰も御言葉を聞いたことがない。 알 수가 없어요. だから知ることもできません。 그러니까 다른 사람들이 다 멸망하는 것이에요. ですから御言葉を一度も聞いたことがないまま人々は滅んでいます。 우리에게 전달해라. そこで予言せよ。 전달하면 먼저 자기가 믿어져요. そのように預かった御言葉を述べ伝えるとき、まずは自分が信じられます。 상대가 안 믿더라도 먼저 자기가 믿어져요. 相手が信じなくてもまず自分が信じられます。 나를 위해서 하는 거예요. 나를. 自分のために自分に語っているのです。 자기가 정말 힘이 생겨지는 거예요. 自分が力づけられます。 응답이 오는 거예요. 答えが始まります。 문제가 사라지게 돼요. 問題がなくなります。 아멘. 이사야서 60장 1절에 그래서 일어나라 빛을 발하라. ですからイザヤ60章1節では起きよ光を放て 예. 내 위에 빛이 임하였고 あなたの上に光が来て 여호와 영광이 내게 임하였느니라. 主の栄光があなたの上に輝いているからだ。 내 빛이 임하였고 あなたの光が来て 여호와의 영광이 내 위에 임하였느니라. 主の栄光があなたの上に輝いているか 예수가 らだ。 그리스도라고 믿는 사람에게 전부 다 여호와의 영광 하나님의 말씀이 임했어요. イエスがキリストだと信じている者にはすでに光が与えられ主の栄光がその上に輝いています。 말해주라 이거죠. だから起きて予言せよと言われるわけです。 그 군호조로의 어머니가 아주 그 굉장히 일본 사람으로서는 특별한 성격을 강해요. 久野長老のお母様である佐藤さんはすごく強い方です。 사토상이 아니고 お母さん、実家の、その長老自身のお母様ですが、すごく強い女性だそうです。 갑자기 병이 생겨가지고 의식이 없어지고 なのにすごく気丈な方だったんですが、急病になってしまって今意識のない状態になりました。 간장이 뭐 다 망가져서 배가 이만큼 커지고 もう肝臓が全部壊れてしまって、もうお腹も膨れ上がっているそうです。 그래서 병원에서는 오늘 내일 될 것 같으니까 장례식 준비하라고. ですから病院では、今日か明日が峠だから、葬式の準備をしてください。 가족들이 다 모여가지고 장례식 준비를 했다. だから家族全員が集まってお葬式の準備を始めまし 근데 た。 아들로서 장로로서 어머니 기억 가는 거 정말 볼 수 없어서 하나님 우리 어머니 살려주세요. 기도했답니다. そこで久野長老は息子としてまたクリスチャンとしてこのまま母親が地獄に行くのはとても耐えられないのでもう一度意識が戻って自分の母がイエス様を信じられるようにしてくださいと祈ったそうです。 근데 정말 하나님의 은혜로 의식이 돌아왔대요. そうしたら本当に神様の恵みで意識が戻りまし 그래서 た。 매일 가가지고 말씀을 줬대요. 말씀. だから毎日病院に行ってメッセージしたそうで 그 す。 말씀을 주는 대로 막 힘을 얻고 살아났대요. そしてメッセージを聞けば聞くほどどんどん力づけられて元気になったそうです。 그래서 지금 이제 리하벨을 하고 곧 퇴원할 정도예요. だから今はもうリハビリをやっていてもうすぐ退院できそうなほどです。 의사들도 놀래요. だから医者たちも驚い 뭐 ています。 장례식을 하고 있던 사람은 살아나니까. もう葬式の準備をしてくださいと言ったのにそういう人がすごい回復していますから。 얼마나 이 말씀을 그분이 막
믿는지 아멘 하면 말씀을 막 아멘 하면 해요. ですからお母様は本当に御言葉を信仰で受け止めていて、もう言われるたびにアーメンアーメンと答えていらっしゃるそうで 일본 す。 사람 하면 죽어야 아멘 하면 나오는구나. ですから本当に日本の堅くなな方というのは一度死にそうな目に遭わないとアーメンと出てこないのでしょうか。 본인이 체험했으니까 彼女自身が体験したから 이틀 です。 가면 자기 아무것도 모르겠다. もう自分も何がどうなっているのかわから 뭐 ないと。 죽었다는 것이에요. もう自分はもう死んでた。 그러니까 지금까지 믿었던 뭐 종교는 다 틀리고 이제 진짜 하나님 믿겠다고 だから 했습니다. 今まで堅くなに信じてきた宗教は全部間違いで、これからは本当に神様だけを信じますと。 태어나면 교회부터 가겠다고. 退院したら真っ先に教会に行きます。 내가 어제 그 얘기를 듣고 정말 참 말씀의 능력. 昨日その話を伺って本当に御言葉の力を感じさせられまし 이 た。 말씀을 믿으면 역사가 御 일어납니다. 言葉を信じると宮座が起きます。 그래서 우리에게 말씀을 전하라는 것입니다. ですから私たちに予言せよと言われます。 아멘. 예, 그래서 바울이 고린도에 가서 복음을 전할 때 パウロもコリントに行って福音を伝えたのですが、 그 지역에 많은 사람들이 구원받을 것이니까 その地域の人々のきっと大勢が救われるから、 이게 주님께 말씀했어요. イエス様がそのように力づけました。 밤에 주께서 환상 가운데 바울에게 말씀하시되 두려워하지 말며 침묵하지 말고 말하라. ある夜主は幻によってパウロに恐れないで語り続けなさい。黙ってはいけない。 내가 너와 함께 있으면 어떤 사람도 너를 대적하여 해롭게 할 자가 없을 것이니 이는 이 성중에 내 백성이 많음이라 하시더라. 私があなたと共にいるのだ。誰もあなたを襲って危害を加えるものはない。この町には私の民がたくさんいるからと言われた。 두려워하지 말며 침묵하지 말고 말하라. 恐れないで語り続けなさい。黙ってはいけない。 내가 너와 함께 있으면 어떤 사람도 너를 대적하여 해할 자가 없을 것이니 私があなたと共にいるのだ。誰もあなたを襲って危害を加えるものはない。 이 성중에는 내 백성이 많음이라 この 하시더라. 町には私の民がたくさんいるから。 많은 사람들이 믿게 돼 있어요. たくさんの人が信じると決まっていま 두려울 す。 거 없어요. 恐れることはありません。 우리가 전한 말씀 들으면 살아요. 私たちが伝えた御言葉を聞くと生き返るからです。 근데 우리가 그런 마음이 없는 이유는 죽어가는 것이 안 보이는 것이에요. でも私たちがそう思えないのは、彼らが死んでいっているのが見えていないからで 겉으로는 す。 잘 사는 것 같이 보이고 행복해 보이니까 문제 없다고 생각하는 거예요. 上辺は幸せそうで、何の問題もないように見えるからです。 다 죽어 있어요. でも実はみんな死んでいます。 사실 죽어 있어요. 実のところ死んでいます。 예수님께서는 그걸 아셨습니다. イエス様はそれをご存知でした。 7장 13절에 주께서 과부를 보시고 불쌍히 여기사 ですからルカ7章13節にイエス様はその母親を見てかわいそうに思いました。 불쌍히 생각했어요. かわいそうにお思いでした。 우리가 사람들을 볼 때 복음이 없는 사람, 죽어가는 사람 보고 불쌍히 마음이 하나님 주옵소서. 私たちも人々を見たときに彼らが福音のないまま死んでいく様を見てかわいそうに思う目が開かれないといけませ 생명 ん。 있는 내가 정말 행복한 것을 알게 하시고 そして命を持っている自分がどんなに幸せか気づかないといけません。 정말 빛을 가지고 있다는 것을 自分に本当に光があること、 생명 없는 사람들이 얼마나 불쌍한지 そして光のない命のない者たちがどんなにかわいそうか。 그래서 우리가 베드로전서 2장 9절에 그러나 너희는 택하신 족속이요 왕 같은 제사장들이 거룩한 나라요 그의 소유가 된 백성이니 이는 너희를 어두운 데서 불러내요 그의 귀한 빛에 들어가게 하신 이의 아름다운 덕을 선포하게 하려 하심이라. ですから第一ペテロ2章9節、しかしあなた方は選ばれた種族、王である祭司、選ばれた民、神の所有とされた民です。それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい宮座をあなた方が述べ伝えるためなのです。 어두운 데서 불러내요 그 귀한 빛에 들어가신 이의 아름다운 덕을 선포하게 하려 하십니다. 闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい宮座を述べ伝えるためなのです。 선포만 하면 돼요. 述べ伝えるだけです。 하나님은 일을 하십니다. その後は神様が働かれます。 결론을 말씀드리겠습니다. 結論です。 우리는 내 생각보다 먼저 하나님 말씀을 앞세워야 합니다. 私たちは自分の考えより神様の御言葉の方に基準を置かなければなりません。 내 생각은 별거 아니에요. 自分の考えは大したものではありま 하나님 せん。 말씀만은 완벽합니다. 神様の御言葉が完璧です。 2016년 세계 선교대회 때 주제가입니다. 내 생각보다 하나님의 말씀을 앞세우고 내 능력보다 기도로 힘을 얻고 내 계획보다 오직 전도와 선교를 생각하며 2016年の世界宣教大会のテーマソングだったのですが、こういう歌詞でした。私の力より主の力を信じ、自分の計画より神様の願いを先立って、自分の考えより主の御心を求める。
절대 가능의 도전을 시작하리. そして絶対可能に向かった挑戦を始める。 절대 가능인 일본 1% 복음화를 도전하리. 絶対に可能な日本福音化に挑戦する。 아멘. 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝いたします。 말씀은 완벽하십니다. 御言葉は完璧です。 예수 그리스도는 완벽하십니다. イエス・キリストは完璧です。 우리가 할 것은 믿음입니다. 私たちがするのは信じることだけです。 하나님 저들에게 믿음을 주옵소서. 神様は私たちに信仰をください。 과부의 아들을 살리신 주 우리 주님. やもめの一人息子を生き返らせた主よ。 우리의 모든 불신앙을 하나님 회복시켜 주시고 私たちのあらゆる不信仰を癒してくださり、 문제를 주님께서 해결해 주시고 問題を解決してくださり、 죽음도 해결하신 주님께서 死さえも解決された主が 우리의 문제 私たちのどんな問題も 주님이 해결해 주옵소서. 解決してください。 우리는 그리스도의 증인 되게 앞서서 そして私たちはキリストの証人になりますように、 말씀을 증거하는 증인 되게 御 앞서서 言葉を述べ伝える預言する証人になります 이 ように、 시간에 질병을 하나님 고쳐주시고 今病を癒してください。 문제를 문제로 아닌 것처럼 하나님 해결해 주시고 問題が問題でないことを教えるよう主が解決してください。 문제를 해결해 주시옵소서. 問題をなくしてください。 그리스도의 말씀의 증인 되게 キ 앞서서 リストの御言葉の証人にならせてください。 주께서 역사하여 주옵소서. 主が働いてください。 1% 복음화가 이루어지게 하여 주옵소서. 1% 福音化を成し遂げてください。 모두가 전도자인 것을 믿게 하여 주옵소서. 誰もが伝道者であることを信じられるようにしてください。 참 평안을 주옵시고 誠の平安が与えられ、 기도 속에서 살게 하여 주옵소서. 祈りの中で生きていきますように、 승리하게 하여 주옵소서. 勝利させてください。 예수 그리스도 이름으로